އައްސަލާމު ޢަލައިކުމް. އަސްލު ވިޔަފާރިވެރިން މި ސިލްސިލާގެ އާ ޕްރޮގްރާމަކާއެކު މި ހަފްތާގެސް މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ސައުދާ ސަލީމް. އުއްމީދު ކުރަން ތިބޭފުޅުންނަށް މި ޕްރޮގްރާމްގެސް މުހިއްމު މައުލޫމާތުތަކެއް ހުށަހަޅާދެވޭނެ ކަމަށް. މި ދުވަސްވަރަކީ ވިޔަފާރީގެ މާލީ އަހަރު ނިންމާލުމަށްފަހު ވިޔަފާރިތަކުން އާ އަހަރަކަށް ތައްޔާރުވަމުންދާނެ ދުވަސްވަރު. އެހެންކަމުން މި ހަފްތާގެ ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ އޮޑިޓިންއާ ގުޅޭ ގޮތުން. އޮޑިޓް ކުރުމުގެ މުހިއްމުކަމާ އަދި ވިޔަފާރިތަކުން ސަމާލުކަން ދޭންޖެހޭ ކަންތައްތައް މި ހަފްތާގެ ޕްރޮގްރާމް އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމައަށް ހިއްސާކޮށްލާނަން. މީގެ އިތުރުން ވެސް ވަރަށް ޝައުގުވެރި ވިޔަފާރީގެ ބިޒްނަސް ޕްރޮފައިލް ވެސް ގެނެސްދޭނަން. އަދިވެސް ހަމަ އިތުރު ޝައުގުވެރި ބައިތައް ޕްރޮގްރާމްގަ ހިމެނޭނެ. އުއްމީދު ކުރަން މި ވަގުތުކޮޅު ތިބޭފުޅުން މި ޕްރޮގްރާމަށް ހުސްކޮށްލަދެއްވާނެ ކަމަށް. އަޅުގަނޑަކީ އައިޝަތު އަނޫޝާ، އަޅުގަނޑަކީ ދެލިފުށީގެ އޯނަރ. އަމިއްލައަކަށް ޑިޒައިން ކޮށްލާފަ ހުންނަ އެއްޗިސް އެންމެ ފެންނަ އަބަދުވެސް ފެންނާނީ، އަބަދު އެއް ވައްތަރެއްގެ ޑިޒައިންތަކެއް ހަމަ ތަކުރާރުވެގެން ދާތަން. ދެން ހިތަށް އެރީ ކިހިނެއްބާއޭ ވާނީ އަމިއްލައަށް އެކަން ކުރަން ފައްޓައިފިއްޔާ. މީ އިންޓަނޭޝަނަލް ޕްރޮފެޝަން. އެހެންވީމަ ފުދޭވަރެއްގަ މި ސްޓެންޑަޑް ހައިކޮށް ގްލޯބަލީ ރެގިއުލޭޓެޑް ޕްރޮފެޝަންއެއް އެކައުންޓިން އަދި އޮޑިޓް ޕްރޮފެޝަންއަކީ. ތިއަރީއާ ޕްރެކްޓިސްއާ ދެމެދު ގުޅުން ގާއިމްކޮށް، ކިޔުންތެރިންނަށް އޮޑިޓިން ނިންމުންތަކުގެ ފަހަތުގައިވާ ލޮޖިކް ވިސްނައިދިނުމުގެ މަޤްޞަދުގައި ލިޔުއްވާފައިވާ މި ފޮތަކީ، ކިޔާލަން ފަސޭހަ ގޮތަކަށް ލިޔެފައިވާ ފޮތެއް. މި ހަފްތާގެ ޕްރޮގްރާމްގެ ބުކް ލިސްޓް ވެސް މި ހާއްސަކޮށްލަނީ ވިޔަފާރިތައް އޮޑިޓް ކުރުމުގެ މުހިއްމުކަމާ ގުޅޭ ގޮތުން. މި މައުޟޫގަ ލިޔެފަ ހުރި ފޮތްތަކުގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކޮށްލެވޭ ތިން ފޮތެއް މި ހަފްތާގަ ވެސް މި ގެނެސްދެނީ. އުއްމީދު ކުރަން މި ގެނެސްދޭ ފޮތްތައް ތިބޭފުޅުން ކިޔުއްވާނެ ކަމަށް އަދި ވިޔަފާރީގަ މި ކުރިއަށް ވަޑައިގަތުމަށްޓަކާ މި މައުލޫމާތުތައް ނުވަތަ މި ތަޖްރިބާތައް ބޭނުންކޮށްގެން އިތުރަށް ކުރިއަށް ވަޑައިގަތުމަށްޓަކާ މަސައްކަތް ކުރައްވާނެ ކަމަށް. އަދި ކާމިޔާބު ހާސިލް ކުރައްވާ ވިޔަފާރިއަކީ ފައިދާ ހުރި ވިޔަފާރިއަކަށް ހެދުމަށްޓަކާ މީގެ ސަބަބުން އިތުރު ހިތްވަރެއް ވެސް ލިބޭނެ ކަމަށް. މިހާ ހިސާބުން މި ހަފްތާގެ ބުކް ލިސްޓް ގެނެސްދޭނަން. ވިޔަފާރިއެއް ކާމިޔާބުކަމާއެކު ހިންގުމަށްޓަކާ އެ ވިޔަފާރިއެއް އޮޑިޓް ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އޮޑިޓް ކުރުމަކީ ހަމައެކަނި ސަރުކާރުގެ މުއައްސަސާތަކަށާ އިދާރާތަކަށް ހާއްސަވެފަ އޮންނަ ކަމެއް ނޫން. ވިޔަފާރިއެއް އޮޑިޓް ކުރާއިރު ހިފަހައްޓަން ޖެހޭ ޕްރޮފެޝަނަލް ސްޓޭންޑަޑްތަކެއް ނުވަތަ މިންގަނޑުތަކެއް ހުރޭ. މި ހުރިހާ ކަމެއް ޝާމިލްވާ ގޮތަށް މި ރޮނގުން ލިޔެފައިވާ ތިން ފޮތަކަށް މި ހަފްތާގަ ބަލާލާނަން. އޮޑިޓިން ފޯ ޑަމީސް. މޮއިރާ ލަފްރަން ލިޔުއްވާފައިވާ އޮޑިޓިން ފޯ ޑަމީސްއަކީ ބިޒްނަސް އޮޑިޓިންގެ ދާއިރާއިން އަލަށް ވަންނަ ކޮންމެ މީހަކަށް ވެސް މި ރޮނގުން ވަރަށް މުހިއްމު މައުލޫމާތުތަކެއް ލިއްބައިދޭނެ ފޮތެއް. މި ފޮތުގަ އޮޑިޓް ކުރުމުގެ އަސާސްތަކުގެ އިތުރުން އޮޑިޓަރުން ކުރާ ކަންކަމާ، މާލީ މައުލޫމާތު ޗެކްކުރުމާ، ރިސްކް ވަޒަންކުރުމާ، ހެކި އެއްކުރުމާ، ހޯދުންތައް ރިޕޯޓްކުރާ ގޮތް ހިމަނާފައިވޭ. އަދި ހަގީގީ އަސްލު ވިޔަފާރިތަކުގަ އޮޑިޓަރުން މަސައްކަތްކުރާ ގޮތް ކިޔުންތެރިންނަށް ދެނެގަތުމަށް އެހީވެދޭނެ ފަދަ އަމަލީ މިސާލުތައް ހިމަނާފައިވޭ. މި އޮޑިޓިން ރޯލްތަކަށް ތައްޔާރުވަމުންދާ ދަރިވަރުންނަށާ، އަލަށް މި ދާއިރާޔާ ގުޅޭ ފަރާތްތަކަށް ނުވަތަ ޕްރޮފެޝަނަލުންނަށް ރަނގަޅު ފޮތެއް. The Why and How of Auditing. އޮޑިޓިން މެއިޑް އީޒީ ލިޔުއްވި ޗާލްސް ބީ މި ފޮތުގަ އޮޑިޓް ޕްރޮސީޖަރުތައް ނުވަތަ އިޖްރާއަތްތަކުގެ ފަހަތުގައިވާ ސަބަބުތަކަށް ފީނައިގަނެ، އޮޑިޓަރުން ވަކި އިޚްތިޔާރުތަކެއް ކުރާ ސަބަބުތަކާ، އޮޑިޓްގެ ކޮންމެ ފިޔަވަޅެއް ފުރިހަމަ ނުވަތަ އަދާކުރާ ގޮތް ބަޔާންކޮށްފައިވޭ. ތިއަރީއާ ޕްރެކްޓިސްއާ ދެމެދު ގުޅުން ގާއިމްކޮށް، ކިޔުންތެރިންނަށް އޮޑިޓިން ނިންމުންތަކުގެ ފަހަތުގައިވާ ލޮޖިކް ވިސްނައިދިނުމުގެ މަޤްޞަދުގައި ލިޔުއްވާފައިވާ މި ފޮތަކީ، ކިޔާލަން ފަސޭހަ ގޮތަކަށް ލިޔެފައިވާ ފޮތެއް. މި ފޮތުގެ މައިގަނޑު އެއް ހިޔާލަކީ، އޮޑިޓިންއަކީ ހަމައެކަނި މެކޭނިކަލް ނުވަތަ މެޝިނެއް މަސައްކަތްކުރާ އުސޫލުން ކުރާ ކަމެއް ނޫންކަމާ، މީ އޭގަ ލޮޖިކް ނުވަތަ ހަމަތައް އެކުލެވިގެންވާ ކަމެއްކަން. ނިއު އޮޑިޓާސް ގައިޑް ޓު އިންޓަރނަލް އޮޑިޓިން. މި ފޮތަކީ ބްރޫސް އާރް ޓާނަރ ލިޔުއްވާފައިވާ ފޮތެއް. އޭނާއަކީ އިންޓަރނަލް އޮޑިޓިން އަދި ގަވަނަންސް ރޯލްތަކުގައި ފުޅާ ދާއިރާއެއްގައި މަސައްކަތް ކުރައްވާފައިވާ ތަޖުރިބާކާރު އޮޑިޓް ޕްރޮފެޝަނަލެއް. އޭނާގެ މި ފޮތަކީ އާ އޮޑިޓަރުންނަށް އިންޓަރނަލް އޮޑިޓިންގެ އަސާސްތައް އަމަލީ އަދި ހަގީގީ ދުނިޔޭގެ މައިދާންތަކާ ހާލަތްތަކުގައި ތަންފީޒުކުރާ ގޮތްތައް ދަސްކުރުމަށް އެހީތެރިވުމަށް ފަރުމާކޮށްފައިވާ ފޮތެއް. މި ފޮތުގައި ގަވަނަންސް، ރިސްކް، ކޮންޓްރޯލްސް އަދި އޮޑިޓް ޕްރޮސެސް ހިމެނޭ ގޮތަށް އިންޓަރނަލް އޮޑިޓްގެ މުހިއްމު ބައިތަކަށް ބަލާލާފައިވޭ. އަދި މި ފޮތުގައި އަމަލީ އިރުޝާދުތަކާ ހަގީގީ ދިރިއުޅުމުގެ މިސާލުތަކަށް އަލިއަޅުވާލާފައިވާއިރު، އޮޑިޓިންއިން އޯގަނައިޒޭޝަންތަކަށް ވެލިއު އިތުރުވާ ގޮތް ކިޔުންތެރިންނަށް ސާފުކޮށް ކިޔާދީފައިވޭ. މި ހަފްތާގެ ޕްރޮގްރާމްގެ ނަމޫނާ ވިޔަފާރިއެއް ގޮތަށް އަޅުގަނޑުމެން ހޮވާފަ މިވަނީ ދެލިފޮށި. މި ވިޔަފާރިއަކީ ވިޔަފާރި ފެށުނުތާ މާގިނަ ދުވަސްތަކެއް ނުވި ނަމަވެސް، ކަސްޓަމަރުންގެ މެދުގަ މަގްބޫލް ވަމުން އަންނަ ވިޔަފާރިއެއްކަން ފާހަގަކޮށްލެވޭ. އަޅުމެންނަށް މި ވިޔަފާރީގެ ވެބްސައިޓަށް ބަލާލީމަވެސް ހަމަ ވަރަށް ޕްރޮފެޝަނަލްކޮށް ކުރާ މަސައްކަތެއްކަން ފާހަގަކޮށްލެވޭ. މި ވިޔަފާރީގެ އިތުރު ވާހަކަތައް ތިބޭފުޅުންނަށް ހިއްސާކޮށްލާއިރު، މި ހަފްތާގެ ޕްރޮގްރާމްގެ ބިޒްނަސް ކޮންސަލްޓެންސީ ބައި މި ހާއްސަކޮށްލަނީ ވިޔަފާރިތައް އޮޑިޓް ކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން. މި މައުޟޫޢުގަ ތިބޭފުޅުންނަށް މައުލޫމާތު ދެއްވުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވަނީ މާލީ ދާއިރާއިން ވަރަށް ތަޖްރިބާކާރު، ވަރަށް ފާހަގަކޮށްލެވޭ ބޭފުޅެއް. ހަސަން މުހައްމަދޭ ދަންނަވާލީމަ ވަރަށް ގިނަ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކޮން ބޭފުޅެއްކަން. ކްރޯ މޯލްޑިވްސްގެ މެނޭޖިން ޕާޓްނަރ. މި ބައިގަ ހަސަންއާއެކު ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކްރޯ މޯލްޑިވްސްގެ ބިޒްނަސް ޕްރޮފައިލްއަކަށް ޖެހިލާފަ ހަސަންއާއެކު ބައްދަލުކޮށްލަން. ދިވެހިރާއްޖޭގަ ހިނގާ އެންމެ ކުރިއަރާފައިވާ އޮޑިޓް ފާމްތަކުގެ ތެރޭގަ ހިމެނޭ ކްރޯ މޯލްޑިވްސްއަކީ މާލީ ޚިދުމަތްތަކުގެ ދާއިރާގަ ފާހަގަކޮށްލެވޭ ފަރާތެއްގެ ގޮތުގަ ތަރައްގީވެފައިވާ ފާމެއް. ކްރޯ މޯލްޑިވްސްގެ މައިގަނޑު އޮޕަރޭޝަންތައް ފެށިފައިވަނީ 2007 ވަނަ އަހަރު އޭއެޗް އެންޑް އެސޯސިއޭޓްސްގެ ނަމުގަ ވަރަށް އާދައިގެ ފާމެއްގެ ގޮތުގަ. ދިވެހިރާއްޖޭގެ ކުންފުނިތަކަށް މާލީ ޚިދުމަތްތަކާ އޮޑިޓްގެ ޚިދުމަތްތައް ދިނުމަށް އަމާޒުކޮށްގެން ފެށި މި ފާމް ވަރަށް ހަލުވިކަމާއެކު ކުރިއަރައިގެން ދިޔަ. ފަންނީ ގާބިލްކަމާ އިޚްލާޞްތެރިކަމާއެކު ދެމުންދިޔަ ޚިދުމަތްތަކުގެ ސަބަބުން ކުޑަ ދުވަސްކޮޅެއްގެ ތެރޭގަ ގިނަ ކްލައިންޓުންގެ އިތުބާރު ހޯދާ ކުންފުނީގެ ޚިދުމަތްތައް ފުޅާކުރި. މި ކުރިއެރުމުގެ އެންމެ މުހިއްމު އެއް ފިޔަވަޅު ފެނިގެން ދިޔައީ 2012 ވަނަ އަހަރު. އެ އަހަރު އޭއެޗް އެންޑް އެސޯސިއޭޓްސް އިން ވަނީ ދުނިޔޭގެ އެންމެ ބޮޑެތި އޮޑިޓް ނެޓްވޯކްގެ ތެރޭގަ ހިމެނޭ ކްރޯ ގްލޯބަލްސް ނެޓްވޯކާ ގުޅިފަ. މިއާއެކު އެ ފާމްގެ ނަން ކްރޯ މޯލްޑިވްސްއަށް ބަދަލުވެ، ދުނިޔޭގެ ފެންވަރުގެ ޚިދުމަތްތައް ދިވެހިރާއްޖޭގެ ކުންފުނިތަކަށް ފޯރުކޮށްދިނުމުގެ ފުރުސަތު ހުޅުވި މަގު އަލިވެގެން ދިޔަ. މިކަމުގެ ސަބަބުން ކްރޯ މޯލްޑިވްސްގެ ފަންނީ ގާބިލްކަމާ ޚިދުމަތްތަކުގެ ފެންވަރު އިތުރަށް މަތިވެގެން ދިޔަ. ކްރޯ މޯލްޑިވްސްއަކީ ދިވެހިރާއްޖޭގަ ހިނގާ ބޮޑެތި ގިނަ ޕްރޮގްރާމްތަކާ އިވެންޓްތަކުގެ މާލީ ކަންކަން އޮޑިޓްކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރާ ފާމެއް. މިގޮތުން އެންމެ ބޮޑަށް ފާހަގަކޮށްލެވޭ ކަންކަމުގެ ތެރޭގަ ރާއްޖޭގަ ބޭއްވުނު މިއުޒިކީ އެންމެ ބޮޑު އެއް ޝޯ މޯލްޑިވިއަން އައިޑަލްގެ ވޯޓްލުމުގެ ނަތީޖާޔާ މާލީ ހިސާބުތައް އޮޑިޓްކޮށް، ސައްހަކަން ކަށަވަރުކޮށްދިނުމުގަ މުހިއްމު ދައުރެއް އަދާކުރިކަން ފާހަގަކޮށްލެވޭ. އަދި ދާދި ފަހުން ސްރީލަންކާޔަށް ކުރިމަތިވި ފެން ބޮޑުވުމުގެ ކާރިސާޔާ ގުޅިގެން ރާއްޖޭގަ ކުރިއަށްގެންދިޔަ ފައިސާ އެއްކުރުމުގެ ބޮޑު ޓެލެތޯން ސިލޯނާއެކު ދިވެހީންގެ ހިސާބުތައް އޮޑިޓްކޮށްދީ، ހިސާބުތަކުގެ ސައްހަކަން ކަށަވަރުކޮށްދިނީވެސް ކްރޯ މޯލްޑިވްސުން. މީގެ އިތުރުން ވެސް ދިވެހިރާއްޖޭގަ ބޭއްވޭ އެކި ބޮޑެތި އިވެންޓްތަކާ ޕްރޮޖެކްޓްތަކުގެ މާލީ ކަންކަން އޮޑިޓްކުރުމުގަ ކްރޯ މޯލްޑިވްސް އިން މުހިއްމު ދައުރެއް އަދާކުރޭ. މިކަމުގެ ސަބަބުން އާއްމުންގެ އިތުބާރު އިތުރުވެ، އެކަންކަން ދެފުށް ފެންނަ ގޮތެއްގަ ހިންގުމަށް އެހީތެރިވެދޭ. 2007 ވަނަ އަހަރު އޭއެޗް އެންޑް އެސޯސިއޭޓްސްގެ ނަމުގަ ކުޑަ ފާމެއްގެ ގޮތުގަ ފެށި ކްރޯ މޯލްޑިވްސްއަކީ މިހާރު ދިވެހިރާއްޖޭގެ މާލީ ދާއިރާގަ މުހިއްމު ދައުރެއް އަދާކުރާ އަދި އެންމެ ކުރިއަރާފައިވާ ފާމްތަކުގެ ތެރޭގަ ހިމެނޭ ކުންފުންޏެއް. އޮޑިޓިންއާ ގުޅޭ ގްލޯބަލް ނެޓްވޯކްސްގެ ބައެއްގެ ގޮތުގަ ދުނިޔޭގެ ފެންވަރުގެ ޚިދުމަތްތަކާ އަންނަނީ އަގުހުރި ޚިދުމަތްތަކެއް ފޯރުކޮށްދެމުން. މި ޕްރޮގްރާމްގަ ވިޔަފާރިތައް އޮޑިޓްކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން މައުލޫމާތު ދެއްވާނީ ކްރޯ މޯލްޑިވްސްގެ މެނޭޖިން ޕާޓްނަރ ހަސަން މުހައްމަދު. ހަސަން، ވަރަށް ބޮޑަށް މަރުޙަބާ. ކިހިނެއްތޯ ހާލު؟ ވަރަށް ރަނގަޅު އިނގޭތޯ، ޝުކުރިއްޔާ. އަޅުންމެންގެ މި ފައިނޭންޝަލް ދާއިރާ ބަލާލާއިރު ރާއްޖޭގަ ހަމަ ވަރަށް ފުންނާބު އުސް، ވަރަށް ގިނަ ބޭފުޅުން އިތުބާރު ކުރައްވާ ބޭފުޅެއް. ވަރަށް އުފާވެއްޖެ ޕްރޮގްރާމަށް ބައްދަލުވީމަ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުންމެންގެ މައުޟޫޢަށް ދިއުމުގެ ކުރިން ހަމަ އާދައިގެ މަތިން މި ހަފްތާ އަޅުންމެން ޚިޔާރުކޮށްފަ ބިޒްނަސް ޕްރޮފައިލްއަށް ބަލާލާފަ ކުރިއަށް ދާން. އަޅުންމެން މި ހަފްތާ ޚިޔާރުކޮށްފަ މިވަނީ ދެލިފޮށި. މިހާރު އަޅުންމެންގެ ތެރޭގަ ފާހަގަކޮށްލަމުންދާ ވިޔަފާރި މި ވިޔަފާރި. ހިނގާ ޕްރޮފައިލް ބަލަން. އަޅުގަނޑަކީ އައިޝަތު އަނޫޝާ، އަޅުގަނޑަކީ ދެލިފޮށީގެ އޯނަރ. މި ދެލިފޮށި ފުރަތަމަ ފެށުނީ މި ހަމަ ވަރަށް ކުޑަކުޑަކޮށް. ފުރަތަމަ މި ވިޔަފާރި ޓީޝާޓް އެއްޗިސް މި ގަންނަން ދާއިރު ބަލާލެވެނީ ތަންކޮޅެއް ޔުނީކް އެއްޗިސްތައް ހޯދާލެވޭތޯ. ދެން އެގޮތަށް މި ބަލާލަން ދެވުނުއިރު އެކަ އަމިއްލައަކަށް ޑިޒައިން ކޮށްލާފަ ހުންނަ އެއްޗިސް އެންމެ ފެންނަ އަބަދުވެސް ފެންނަނީ އަބަދު އެއް ވައްތަރެއްގެ ޑިޒައިންތަކެއް ހަމަ ތަކުރާރުވެގެން ދާތަން. ދެން ހިތަށް އެރީ ކިހިނެއްބާއޭ ވާނީ އަމިއްލައަށް އެކަން ކުރަން ފައްޓައިފިއްޔާ. ސޯ އެގޮތުގެ މަތިން އެކަ ފުރަތަމަ ބޭބެއަށް ޓީޝާޓް ޖަހަން ވެގެން ހަމަ ޕްރިންޓަރެއް ގެނެސްގެން އޭތި ފެށިގެން ދިޔަ. މިހާރު ހިނގަމުންދާ ޕްރޮޑަކްޓްސްތަކަކީ ލައިކް ޓީޝާޓްސް، ދެން ޓޯޓް ބޭގްސް، މަގްސް އެންޑް ވަންސީސް. ދެން އެއާއެކު އިންނާނެ ބީނީ ސެޓްސް ވެސް ކުޑަކުދިން ހަމަ. ދެން ކުރިއަށް އޮތްތާގަ އަޅުގަނޑުމެން އެބަ ތައާރަފް ކޮށްލަން ލަންޔާޑްސްއާ ބެޖް ޕިންސްއާ ދެން އެގޮތަށް ކުދި ކުދި އެއްޗިސްތައް ވެސް ހަމަ ތައާރަފް ކޮށްލަން ވާނެ. އަޅުގަނޑުގެ ޕްރޮޑަކްޓްސްތައް މިސާލަކަށް އޯޑާ ކޮށްލަން ބޭނުންވާ ކަމަށް ވަންޏާ މި އިންސްޓަގްރާމް ޕޭޖަށް މެސެޖް ކޮށްލަން ނުވަތަ ފޭސްބުކް ޕޭޖަށް މެސެޖް ކޮށްލަން ވެސް އޯޑަރ ކޮށްލެވޭނެ. އެކަމަކު މިސާލަކަށް އެ އެއްޗިސްތައް، ޕްރޮޑަކްޓްސްތައް ކުރީގަ ކޮށްފަ ހުރި މަސައްކަތްތައް ބަލާލަން ބޭނުންފުޅުވާ ކަމުގަ ވަންޏާ ޗެކް ކޮށްލެވޭނެ މި އަޅުގަނޑުމެންގެ ވެބްސައިޓުން delhifoshi.com ވެސް. އަޅުގަނޑުމެންގެ ޗެލެންޖެސް ތަކަކަށް ވަނީ ޓީޝާޓްސް ބޭރުން ގެންނަނީ. ދެން ގެންނައިރު އެކަ ކުއަލިޓީ ޗެކް ކޮށްލެވޭނެ ފިޒިކަލް ގޮތެއް ނީނދެ. ދެން ހަމަ ކޮންމެ ފަހަރު އޯޑަރ ކޮށްލަން ގެނައިމަ މި އިނގެނީ މީގެ އެމީހުން ބުނެފިންނަ ޕްރޮޑަކްޓް ޑިސްކްރިޕްޝަނެއް ނޫނޭ މީގެ މި އިންނަނީ. ސޯ އެގޮތަށް ފުދޭވަރަކަށް ބައިވަރު އެއްޗިސް ގެނައިފަ ޓެސްޓް ކުރެވިފަ ދެން ޕަބްލިކަށް އަމުކަ ހުށަހަޅަނީ. ދެން އަމުކަ ކަސްޓަމަރސްނަށް ކިޔާދެން މީ މީތީގެ މިއޭ އިންނަ ގޮތަކީ. ދެން އޭރު އެމީހުން އޯކޭ ވަންޏާ އެކަނި އަޅުގަނޑުމެން އޯޑަރ ފުރިހަމަ ކޮށްލަދޭނެ. މި މަސައްކަތަކީ އަޅުގަނޑު އަމިއްލަ ކުރާ މަސައްކަތެއް. ދެން ހަމަ އޯޑަރ ކަސްޓަމަރ ސޭލްސުން ފެއްޓިގެން މާކެޓިން ވެސް، ދެން ހަމަ ޕޯސްޓްތައް ވެސް ހެދުމުގެ ވެސް، އާންމުކޮށް ޕްރިންޓް ކުރުމާ ކުރުން ވެސް ޑިޒައިނުގެ ސިނާ އަމިއްލަ ކުރަނީ. ދެން ޑެލިވަރީސް ބައެއް ފަހަރު ހަމަ އަމިއްލަ ކޮށްލަނީ. ދެން ބިޒީވާ ފަހަރެއްގަ ޕާޓްނަރ ކާރި އަހާލަނީ. މި އަޅުގަނޑަކީ ސޮފްޓްވެއާ ޑިވެލޮޕަރެއް. ސޯ އިޓްސް އީޒީ މި ކުޑަކޮށް މަސައްކަތާ ގުޅުވާލަން އެކަ އެއްޗިސް ޑިޒައިން ކުރަން ވެސް އެގޮތަށް. ދެން މިސާލަކަށް ޕްރިންޓަރަކީ DTF ޕްރިންޓަރ އައި ހޭވް، ދެން ސަބްލިމޭޝަން ޕްރިންޓަރސް ގެންގުޅެ. ދެން އޭގެ މައްސަލަ ޖެހިއްޖެ އަމިއްލަ ހަމަ ޔޫޓިއުބް ޗެކް ކޮށްލާފަ ދެން އެ ހަމަ އޭތި އަމިއްލަ ރަނގަޅު ކޮށްލަނީ ވެސް. އެވެސް އެހެން ބޭފުޅެއްގެ އެހީއަކާ ނުލާ. ދެން އަޅުގަނޑުމެންގެ ވަން އޮފް ދަ ސެލިން ޕްރޮޑަކްޓްސްއަކީ ވަންސީސް، އެ ކުޑަކުދިންގެ ހެދުން. ދެން ދަ ނިއު ޕޭރެންޓްސް އެކަ އެ ހެދުންކޮޅު ލިބުނީމަ ބުނާނެ ވަރަށް އެކަ ހެޕީ ވެއްޖެ އެ ކުދިންނަށް އެކަ ހެދުން އަލަށް ލެއްވުނީމަ. ދެން އެކަ އިންސްޕިރޭޝަން އެކޮ ތެންކް ޔޫ އެއްޗިސް ބުނެލާފަ ހުންނާނެ. ދެން ފޮޓޯސް ފޮނުވާނެ. ދެން އެކަ އެއްޗިސް އަޅުގަނޑުމެން ނުއެއްލަން ސްޓޯރީސްއަކަށް. ބިކޮސް ފޯ ޕްރައިވެސީ ޕަރޕަސަސް. ދެން އެކަމަކު ވަރަށް އުފާވޭ އެކަ ތެންކް ޔޫ ނޯޓްސް ލިބުނީމަ. ކޮމިއުނިޓީއަށް ކޮންޓްރިބިއުޓް ކުރާ ގޮތަކީ، ލައިކް، އެނޮނިމަސްކޮށް އެންޖީއޯސްތަކަށް އަޅުގަނޑުމެން ހަމަ ޕްރޮފިޓްގެ ވަކި ޕަސެންޓެއް ހަމަ ދެން ދޭ ގޮތަށް އިންނަނީ. ޔާ. އަޅުގަނޑު ގަބޫލުކުރަން ކޮންމެ ބިޒްނަސްއަކުން ވެސް ހަމަ ކޮމިއުނިޓީއަށް އެހީ ހަމަ ފޯރުކޮށްދޭން ވާނެ ކަމަށް ވެސް. ބިޒްނަސް ފަށަން ބޭނުންވާ ކުއްޖަކަށް ދޭން ބޭނުންވާ މެސެޖަކީ، ލައިކް، ހަމަ އިންސްޕިރޭޝަނެއް އިނދެފިޔާ ނުވަތަ އައިޑިއާއެއް އިނދެފިޔާ ހަމަ ފައްޓާށޭ. ފަހުންނޭ އޭތި ޕަރފެކްޓް ކުރަން މަސައްކަތް ކުރާނީ. ދެން ކަސްޓަމަރސް ފީޑްބެކުން އަމުކަށް ވަރަށް ބައިވަރު އެއްޗިސް ދަސްވާނެ. ސޯ، ލައިކް، އެކަ ބޮޑަށް ބޭނުންވަނީ ލާނިން ކަރވްއަކަށޭ ދާން. އެހެން ނޫނިޔާ އެއްވެސް ގޮތަކަށް ލާން ވެސް ނުވާނެ އާ ކަންތައްތަކެއް ވެސް. ދެން އެއީ ބޭނުންވާ މެސެޖަކީ. ކޮބައިތޯ ދެލިފޮށީގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން ހާއްސަކޮށް އަޅުގަނޑުމެން މި ވެބްސައިޓަށް ބަލާލާއިރު ފާހަގަކޮށްލެވޭ ކަންތައްތަކާ ގުޅޭގޮތުން ހަސަންގެ ހިޔާލަކީ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު ފެންނަ ގޮތުގަ އަނެއް ދެލިފޮށި މި ވަރަށް ރަނގަޅު އައިޑިއާ އިނގޭތޯ. މި ވަރަށް ޕޮޓެންޝަލް ހުރި އައިޑިއާ. ދެން މިހާރު ދުނިޔޭގެ އެކި ގައުމުތަކުގަ މިގޮތަށް ވަރަށް ބޮޑަށް ކަސްޓަމައިޒްޑް ސޮލިއުޝަންސްތަކަށް މިހާރު އެބަ މަސައްކަތް ކުރޭ. ގޮތަށް އެއީ ބިޒްނަސް މޮޑެލްއެއް ގޮތަށް ބަލައި މަސައްކަތް ކުރޭ. އަޅުގަނޑަށް ހީވަނީ މީގަ ބްރޯޑާކޮށް ވިސްނާކަށް ވެއްޖާ އަޅުގަނޑަށް ދެވެން އޮތް މެސެޖަކީ ހަމައެކަނި ރާއްޖޭގެ މާކެޓަށް ލިމިޓް ނުކުރާށޭ. Why don't you think ގްލޯބަލްކޮށް ވިސްނަން ވީނުން ހެއްޔޭ؟ މިސާލަކަށް ހަމަ ވެބްސައިޓް ތްރޫކޮށް އިންޓަރނޭޝަނަލް އީކޮމާސް ޗެނަލްސްތަކުން ވިއްކަން ގްލޯބަލް މާކެޓަށް ވިސްނައިގެން ގެންދިއުމަށް އަޅުގަނޑަށް ފެންނަ އެންމެ ރަނގަޅު ގޮތަކީ. ވަރަށް ރަނގަޅު އައިޑިއާ، ވަރަށް ޕޮޓެންޝަލް ހުރި އައިޑިއާ ގޮތަށް އަޅުގަނޑަށް ފެންނަނީ. އަޅުގަނޑުމެންގެ މި ހަފްތާ ކަނޑައަޅާފައިވާ މައުޟޫޢަކީ ވިޔަފާރިތައް އޮޑިޓް ކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން. އަދި މި މައުޟޫޢަށް ޖެހިލުމުގެ ކުރިން އަޅުގަނޑު އެންމެ ފުރަތަމަ ހަސަން ތައާރަފް ކުރިއިރު ވާނީ ކްރޯ މޯލްޑިވްސްގެ ޕްރޮފައިލްއެއް ގެނެސްދީފަ އިނގޭތޯ. މި މަސައްކަތް ފެށުނު ގޮތުގެ ވާހަކައިން ކަންނޭނގެ ހީވަނީ ފަށަން ވާނެ ދެއްތޯ. ދެން މިހާރު މި ކްރޯ މޯލްޑިވްސްއަށް މިވަނީ ހަމަ ވަރަށް މި ރަނގަޅު ހިސާބަކަށް އާދެވިފަ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. ރާއްޖޭގެ އަދި ބައިނަލްއަގްވާމީ މައިދާނުގެ ހަމަ މި ނަން ފާހަގަކޮށްލެވޭ. ކޮބައިތޯ މި މަސައްކަތް މިހާ ހިސާބަށް އާދެވުނު މި ދަތުރު ނުވަތަ މި ކާމިޔާބީ ކިހިނެއްތޯ ސިފަކުރައްވާނީ؟ އަޅުގަނޑަށް ދެންނެވޭނީ އަނެއް ވަރަށް ބޮޑު އެޗީވްމަންޓެކޭ އެއީ. އަނެއް އަޅުގަނޑުމެން މި ފެއްޓީ މީގެ 17 އަހަރު ކުރިން އިނގޭތޯ. މި އޭރުގަ ދިވެހިރާއްޖޭގެ އެކައުންޓިން އަދި އޮޑިޓް ޕްރޮފެޝަން އޮތީ ވަރަށް ޅަފަތުގަ. ގާތްގަނޑަކަށް ޗާޓާޑް އެކައުންޓެންޓްސް ގޮތުގަ ދިވެހިރާއްޖޭގެ އޭރުގަ ތިބޭނެ ގާތްގަނޑަކަށް ލެސް ދެން 10 އޭ ބުނެވޭނެ އިނގޭތޯ. ދެން އޭރުގަ ދިވެހިރާއްޖޭގަ ޓެކްސެއް ނެތް. މި އޮޑިޓް ވެސް މި ބެލެވެނީ ވަރަށް ބޮޑަށް ބޭންކަކަށް ބޭނުންވެގެން ނޫން ގޮތަކަށް އޮޑިޓެއް އޭރަކު ނުކުރާނެ. ދެން އޭރުގަ ކޮމްޕެނީސް އެކްޓުގެ އޮވޭ އޮޑިޓް ކުރަން ޖެހޭ ވާހަކަ. ވަރަށް ބޮޑަށް ޕްރެކްޓިކަލްކޮށް ކުރަމުން ގެންދަނީ ބޭންކިންއާ އަދި އެހެނިހެން ރެގިއުލޭޓަރީ ބޮޑީސްތަކުގެ ނީޑަށް. މި 2011ގަ ޓެކްސް އިންޓްރޮޑިއުސް ކުރެވުނު ހިސާބުން އަސްލު ދިވެހިރާއްޖޭގަ މި އޮޑިޓް އެކައުންޓިން މި ސީރިއަސް ހިސާބަކަށް މި ދިޔައީ. އޭގެ ކުރިން އެއީ ހަމަ ވަރަށް ބޮޑަށް ބޭންކިން ނޫނީ ފައިނޭންސިން ނީޑަށް ކުރަމުން އައި ކަމެއް. އެހެންވީމަ އަޅުމެން އަނެއް 2008ގެ މަސައްކަތް ފެއްޓިއިރުގަ އޭރުގަ އަޅުމެންނަކަށް ހިޔާލަށްވެސް ނުގެނެވޭ ދިވެހިރާއްޖޭގެ މި ޓެކްސް އިންޓްރޮޑިއުސްކޮށް، މީ އެހާ މުހިއްމު މަސައްކަތަކަށް ވެގެން ދާނެ ކަމަށް. އެކަމަކު އަޅުމެންނަށް އޭރުގަވެސް ވިސްނުނު ވަރަށް ބޮޑަށް ނީޑެއް އެބައޮތޭ. އޭރުގަ ރާއްޖޭގެ އެންމެ ބޮޑު އިންޑަސްޓްރީއަކީ ޓޫރިޒަމް. ޓޫރިޒަމް އިންޑަސްޓްރީގަ މުޅިންވެސް އޭރުގަ މަސައްކަތް ކުރަމުން ދަނީ ބޭރު މީހުން. އަދި ބޭރު މީހުން އިންޑަސްޓްރީގެ ނީޑަށް އޮޑިޓްކޮށް ހުރިހާ މަސައްކަތެއް ކުރަމުން ދިޔަ. އެހެންވީމަ އަޅުގަނޑަށް ދެންނެވޭނެ މިވީ 17 އަހަރު ތެރޭގަ އަޅުމެންނަށް މި އާދެވުނު ކުރިއެރުން އެއީ ހަމަ ވަރަށް ބޮޑު އެޗީވްމަންޓެކޭ. އެއީ ހަމައެކަނި ދިވެހިން ގޮވައިގެން މި ހިސާބަށް އާދެވުން. މި ވަރަށް ފަންނީ، ވަރަށް މި ތައުލީމީ ބޭފުޅުންތަކެއް މަސައްކަތް ކުރައްވާ ދާއިރާ މި ދާއިރާއަކީ ދެއްތޯ؟ ދެން މިހާރު އަޅުމެންގެ ތެރޭގަ މި ސަގާފަތް އެއްގޮތަށް ބަލާލާއިރު މި އޮޑިޓް ކުރުމުގެ ސަގާފަތް މިކަމަށް އަޅުމެން އަހުލުވެރިތޯ ކިހިނެއްތޯ ހޭލުންތެރިކަން ފާހަގަކުރެވެނީ؟ އަޅުގަނޑަށް ގަބޫލުކުރެވެނީ ޓެކްސް އިންޓްރޮޑިއުސް ކުރި ހިސާބުން ފެށިގެން އެންމެންނަށް ވެސް ގަބޫލުކުރެވޭ އޮޑިޓް ކުރަން ޖެހޭނެ ކަމަށް. އިނގޭތޯ؟ ދެން އެކަމަކު އަދިވެސް އެ އޮޑިޓުގެ މުހިއްމުކަން އަޅުގަނޑަށް ހީވަނީ ހުރިހާ ބޭފުޅުންނަކަށް އަންޑަސްޓޭންޑް ނުވޭ. ދެން ބިޒްނަސް މީގެ ވަރަށް މުހިއްމު ކަންނޭ ބިޒްނަސްއެއްގެ ފަންޑަމެންޓަލްސްއާ މެދު ވިސްނާލުން. އިނގޭތޯ؟ މި އޮޑިޓާ އަދި މި ހުރިހާ ކަމެއްގަ ދާއިރުގަ މި ބިޒްނަސްއަކީ ވަރަށް ބޮޑަށް ޓްރަސްޓް ބޭސްޑް އެއްޗެއް. މި ފަންޑަމެންޓަލީ މި އޮންނަ ޓްރަސްޓް އެންޑް ހޯޕް. މި ހޯޕް މި އޮންނަނީ މިސާލަކަށް ފައިނޭންޝަލް އިންސްޓިޓިއުޝަނަކުން ފައިނޭންސް ލެންޑް ކޮށްދޭނީ with the hope that އެ ލޯން ރީޕޭ ކުރާނެ. އަދި ޝެއާހޯލްޑަރަކުވެސް އިންވެސްޓް ކުރާނެ with the hope ތިމަންނައަށް އަސްލު އެއިން ރިޓާނެއް ލިބޭނެ، ފައިދާއެއް ލިބޭނެ. އަދި ވިޔަފާރިވެރިއެއް ފައްޓާއިރުވެސް މި ފައްޓަނީ ތިމަންނައަށް އެ ވިޔަފާރި ކޮށްގެން ފައިދާތަކެއް ލިބޭނެ. އެ އުއްމީދުގަ މި ފައްޓަނީ. ދެން އެހެން މި ޓްރަސްޓާ ހޯޕާ މި ދެ ފަންޑަމެންޓަލްސް ވިސްނާކަމަށް ވެއްޖިއްޔާމު، އަނެއް ވިޔަފާރިއެއްގެ އިތުބާރު އުފައްދަން އެންމެ މުހިއްމު އެއްކަމަކީ އޮޑިޓް ކުރުން. އެއީ ފައިނޭންޝަލް އިންސްޓިޓިއުޝަނެއްގެ ޓްރަސްޓް ބިލްޑް މިވަނީ ރަނގަޅު އޮޑިޓެއް އިނދެގެން. ހަމަ އެގޮތަށް ގަވަރމެންޓުން މިސާލަކަށް މި ސަރވިސްއެއް ބޭނުން ވިޔަސް ނޫނީ ގަވަރމެންޓުން އެސިސްޓެންސެއް ބޭނުން ވިޔަސް ވަރަށް ބޮޑަށް އެބަ ބޭނުންވޭ ޓްރަސްޓް ކުރެވޭ ވިޔަފާރިއެއްތޯ ނޫންތޯ. މިސާލަކަށް ގަވަރމެންޓް ކޮންޓްރެކްޓެއް އިޝޫ ކުރާއިރުވެސް މި ބެލެވެނީ ޓްރަސްޓް ކުރެވޭނެ ބައެއްތޯ ނޫންތޯ. އެހެންވީމަ އެ ހުރިހާ ކަމަކަށް ބަލާއިރު އޮޑިޓް ވަރަށް މުހިއްމު. އެހެންވީމަ މީތި އޯވަ ޓައިމް ދިވެހިން އެބަ އެވެއާ ވޭ އަޅުގަނޑަށް ދެންނެވެނީ. އިނގޭތޯ؟ ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ މި ގަބޫލު ކުރެވިފަ އޮންނަ ގަބޫލު ކުރެވުމެއް ނުވަތަ މި ޚަރަދަށް ބަލާލާއިރު ތަންކޮޅެއް ބޮޑު އެއްޗެއް އަތުން ހޭދަ ވާތީވެ، މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކުން އެހާ ކުރަން ބޭނުންވާ ނުވަތަ އެހާ މި ކުރެވޭ ކަމަކަށް ވެފައެއް ނުވޭ މި އޮޑިޓް ކުރުމަކީ. މި ދެއްތޯ؟ އެހެންނަމަވެސް މި ވިޔަފާރި ފަށާ ހިސާބުން ފެށިގެން މި ގްރޯތް ސްޓޭޖުން މި ވިޔަފާރީގެ މައިދާނުގަ ވިޔަފާރި ފައިތިލަ ސާބިތުކޮށްލަން ދާއިރު މި ކިހާ މުހިއްމު ކަމެއްތޯ ހަގީގަތުގަ މި އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން މިކަހަލަ ކަންތައްތަކަށް ސަމާލުކަން ދިނުން؟ ރާއްޖޭގެ މި ޓެކްސް ގާނޫނުގަ މިހާރު ރިކުއަޔަރ ކޮށްފަ މި އިންނަނީ 10 މިލިއަނަށްވުރެ ދަށް ރެވެނިއުއެއް އިންނަ ކުންފުންޏެއް ވެއްޖިއްޔާ ކޮންމެހެން އޮޑިޓް ކުރާކަށް ނުޖެހޭނެ ފޯ ޓެކްސް ޕަރޕަސް. ދެން ބޭންކުތަކުން ނޫނީ ފައިނޭންޝަލް އިންސްޓިޓިއުޝަންސްތަކުން ވަރަށް ބޮޑަށް ލެންޑް ކުރާއިރު މި ބުނެވެނީ ތިމަންނަމެންނަށް އަސްލު ރިލަޔަބަލް ފައިނޭންޝަލް ސްޓޭޓްމަންޓެއް އޮވެގެންނޭ ލެންޑް ކުރެވޭނީ. އިނގޭތޯ؟ ދެން އެއަށް ވަރަށް ބޮޑަށް އެބޭފުޅުން ބަރޯސާވާ އެއްޗެއް އޮޑިޓް ރިޕޯޓަކީ. އެހެންވީމަ، ބިޒްނަސްއެއް ފިއުޗަރއަށް ވިސްނައިގެން ކުރާ ކަމަށް ވެއްޖިއްޔާމު، އެބަޔަކު އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހަމަ އޮޑިޓް ކޮށް، އެ ޑޭ ވަންއިން ފެށިގެން ޕްރޮޕަ ރެކޯޑްސް މެއިންޓެއިން ކުރުން، ޕްރޮޕަ އޮޑިޓެއް ކުރުން ވަރަށް މުހިއްމު. ދެން ބޭންކުތަކުން އަބަދުވެސް ދައްކާ ވާހަކައެއް ތިމަންނަމެންނަށް ކިހިނެއް ހެއްޔޭ ފައިސާ ލެންޑް ކުރެވޭ ނޫނީ ފައިސާ ދެވޭނީ އިތުބާރު ކުރެވޭނެ މެކޭނިޒަމް ނެތްކަމަށް ވެއްޖިއްޔާ. އެހެންވީމަ މުޅި އިކޮނޮމީގެ މި ފައިނޭންޝަލް ސިސްޓަމާ ގުޅިފައި ކަމެއް އޮޑިޓަކީ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ވަރަށް މުހިއްމު ކޮމްޕޯނެންޓެއް. އެހެންވީމަ މާލީ އެހީތެރިކަމެއް ބޭނުން ވަންޏާ މި އޮޑިޓް ވެސް އެބަ ކުރެވެން ޖެހޭ ދެއްތޯ؟ ދެން މި ކޮބައިތޯ މި އޮޑިޓް ކުރުން އިންޓަރނަލް އޮޑިޓްތޯ ނޫނީ އެކްސްޓަރނަލް އޮޑިޓްތޯ މި ކޮބައިތޯ މި ދެ ބާވަތުގެ ތަފާތަކީ؟ އެކްސްޓަރނަލް އޮޑިޓަކީ ވަރަށް ބޮޑަށް ޝެއާހޯލްޑަރުން ނޫނީ އެކްސްޓަރނަލް ޕާޓީސްތަކުން ރިލައިވާން މި ހަދާ ރިޕޯޓެއް. އެކްސްޓަރނަލް އޮޑިޓް ރިޕޯޓަކީ. އޭގަ މި ބުނެދެނީ އެ ކުންފުންޏެއްގެ ފައިނޭންޝަލް ސްޓޭޓްމަންޓް ހަދާފަ މީނީ ރަގަޅަށޭ. އެއިން މި ފެންނަ މައުލޫމާތުތަކަކީ ތެދު މައުލޫމާތުތަކެކޭ. އެއީ އަނެއް ފައިސާ ދޭ ފަރާތަކަށް ނޫނީ ޓެކްސް ކަލެކްޝަން ޕަރޕަސްއަށް މީރާ ރިލައި ކުރެވިދާނެ ފިގަސްތަކެކޭ ފައިނޭންޝަލް ސްޓޭޓްމަންޓުގަ މި އިންނަނީ. މި އިންޓަރނަލް އޮޑިޓެއްގަ މި ބުނެދެނީ ވަރަށް ބޮޑަށް އެ ކުންފުނީގެ ބޯޑަށް ތި އޮޕަރޭޝަންގެ އެބަހުއްޓޭ މިވެނި ކަހަލަ މައްސަލަތަކެއް ރަނގަޅު ކުރަންޖެހޭ. މިސާލަކަށް ބުނަންޏާމު މި އަނެއް އެބަހުއްޓޭ ހަރަދު ކުޑަ ކުރެވިދާނެ ކަންތައްތަކެއް. ނޫނީ ބޭކާރު ހަރަދުތަކެއް ކޮށްފަ އެބަހުއްޓޭ. ނޫނީ އިތުރަށް ކޮންޓްރޯލްސް ރަނގަޅު ކޮށްފިއްޔާމު ކުންފުނި އިތުރަށް ރަނގަޅު ކުރެވިދާނެ. މިކަހަލަ މެނޭޖްމަންޓް ނޫނީ ބޯޑް ލެވެލް ބޭނުންވާ އިންފޮމޭޝަނެއް އިންޓަރނަލް އޮޑިޓެއްގެ ތެރެއިން މި ލިބެނީ. ދެން މި ދާއިރާއަށް ބަލާލާއިރު، މި ވިޔަފާރިއެއް ގޮތަށް ވެސް ހަމަ ކުރަން ރަނގަޅު ކަމެއް ގޮތަށް ދެއްތޯ؟ މިސާލަކަށް ހަމަ ކްރޯ މޯލްޑިވްސް އޭގެ ވަރަށް ރަނގަޅު އެގްޒާމްޕަލްއެއް ކަން އަޅުގަނޑުމެންނަށް ފެންނަ ދެއްތޯ؟ އެހެންމަ މި ޕްރޮފެޝަނެއް ގޮތަށް ނުވަތަ ވިޔަފާރިއެއް ގޮތަށް މިކަން ކުރަން ބޭނުންވާ ފަރާތްތަކަށް ކޮބައިތޯ ހަސަންގެ ތަޖްރިބާއިން ދެއްވާނެ އިރުޝާދަކީ؟ އޮޑިޓް އަދި އެކައުންޓިން މި މަސައްކަތްތަކަކީ ސްކޯޕެއް މަސައްކަތެއް އިނގޭތޯ. ދެން ވަރަށް ގިނަ ކުދިން މިހާރު އެކައުންޓިން ސްޓްރީމްގެ އެބަ ކިޔަވާ. މި ވަރަށް ގިނަ ކުދިން މި ދާއިރާއިން ހަމަ އެބަ ވިސްނަން ވެސް ވިސްނާ އިނގޭތޯ. ދެން އަޅުގަނޑު މި މަސައްކަތް ކުރިން ސީއޭ މޯލްޑިވްސްގެ އިންޓްރިމް ކައުންސިލްގަ. ދެން އޭރު އަޅުގަނޑުމެން ހެދި ރިސާޗުން މި ފެންނަނީ ދިވެހިރާއްޖެއަށް ބޭނުންވާ ވަރަށް ވެސް އަދިވެސް އެކައުންޓެންޓުން އޮޑިޓަރުން ނެތޭ އިނގޭތޯ. މި އެއާ ގުޅިގެން އަޅުގަނޑުމެން އޭރުގަ ސަރުކާރާ އެއްކޮށް ވާހަކަ ދައްކައިގެން އަޅުގަނޑުމެން ނިންމިން ދިވެހިރާއްޖޭގެ ފްރީ ސްކޮލަރޝިޕް ޕްރޮގްރާމްގެ ތެރެއަށް އެކައުންޓިން ޕްރޮފެޝަނަލް ކޮލިފިކޭޝަންސްތައް ލައިގެން ސްކޮލަރޝިޕްސްތައް ލިބޭ ގޮތަށް ހެދުން. ދެން އޭރު އަޅުގަނޑުމެން ސީއޭ މޯލްޑިވްސްގެ ތެރެއިން އެ މަސައްކަތް ވަރަށް ބޮޑަށް ކުރެވި، މިހާރު އޭނީ އެގޮތަށް ލެވިފަ، ސްކޮލަރޝިޕްތައް ކުދިން ކިޔަވަން ވެސް އެބަ ކިޔަވާ. އެހެންވީމަ ނިންމާފަ ނިކުންނަ އިރުގަ އަޅުގަނޑަށް ދެންނެވޭނީ ހަމަ މި ދާއިރާގަ އަދިވެސް އެބައޮތޭ ސްކޯޕް ކެރިގެން މަސައްކަތް ކުރާ ކުދިން އިނގޭތޯ. މި އެކައުންޓިން މަސައްކަތް އެބަ، ޓެކްސް މަސައްކަތް އެބަ، އަދި އޮޑިޓް މަސައްކަތްތައް ވެސް އެބަ. ހަމަ ފުރުސަތު އެބަ އިނގޭތޯ އަދިވެސް. ދެން މި ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ވިޔަފާރިތައް އޮޑިޓް ކުރުމާ ގުޅޭގޮތުން ދެން ފާހަގަ ކުރައްވައިފި މި އޮޑިޓް ކުރުމުގެ ގާނޫނާ މި ކަންތައްތައް ރާއްޖޭގަ އޮންނަ ގޮތް އިނގޭތޯ. ދެން ކޮބައިތޯ މި ހާއްސަކޮށް މި އޮޑިޓް ކުރަންޖެހޭ ވިޔަފާރިތަކަށް ހަސަން ދެއްވާނެ އިރުޝާދަކީ؟ އަޅުގަނޑު ބުނެލަން އޮތީ މި މިހާރު ތިދާޅުވިތަ މިހާރު ކޮސްޓެއް އެބައިނޭ ދެއްތޯ އޮޑިޓެއްގަ. މި އޮޑިޓެއް ކުރާއިރު ވަރަށް މުހިއްމު ރަނގަޅަށް އޮޑިޓް ކުރަން އިނގޭތޯ. ދެން ކޮސްޓު މި އަންނަނީ ހަގީގަތުގަ އެކައުންޓިން، ޓެކްސް، އޮޑިޓް މި ދާއިރާގަ އެކްސްޕީރިއެންސާ އެއްކޮށް މަސައްކަތް މި ކުރަނީ. އެހެންވީމަ، މި އަނެއް މި ދާއިރާ މަސައްކަތް ކުރާ މީހުންނަކީ ވެސް ވަރަށް ބޮޑެތި މުސާރައިގެ މަސައްކަތް ކުރާ މީހުން. އެހެންވީމަ، ހަމަ ކޮސްޓް ބޮޑުވެ އިނގޭތޯ. މި އެ ކޮސްޓާ ހެދި ކަންނޭނގެ އަސްލު ސަރވިސްގެ އަގު ވެސް ބޮޑުވެގެން މިދަނީ އިނގޭތޯ. ދެން އަނެއްކަމަކީ މީ ހަމައެކަނި ލޯކަލް ޕްރޮފެޝަންއެއް ނޫން އިނގޭތޯ. މީ އިންޓަރނޭޝަނަލް ޕްރޮފެޝަންއެއް. އަޅުމެން އަނެއް މިސާލަކަށް އޮޑިޓެއް ކުރާކަށް އަޅުމެން މި އޮޑިޓް ކުރަންޖެހޭނެ އިންޓަރނޭޝަނަލް އޮޑިޓިން ސްޓެންޑަޑްސްއާ އެއްގޮތަށް. ފައިނޭންޝަލްސްތައް މި ބަލަހައްޓަން ޖެހޭނެ އިންޓަރނޭޝަނަލް ފައިނޭންޝަލް ރިޕޯޓިން ސްޓެންޑަޑްސްއާ އެއްގޮތަށް. މި އެހެންވީމަ ފުދޭވަރެއްގަ މި ސްޓެންޑަޑް ހައިކޮށް ގްލޯބަލީ ރެގިއުލޭޓެޑް ޕްރޮފެޝަންއެއް އެކައުންޓިން އަދި އޮޑިޓް ޕްރޮފެޝަންއަކީ. މި ކޮލިޓީ ހިފެހެއްޓުމަށްޓަކާ އެންމެން ވެސް ޖެހޭ ފުދޭވަރަކަށް އިންވެސްޓް ކުރަން އިނގޭތޯ. އެހެން އޮޑިޓް ރިޕޯޓެއް ނެރޭ އިރުގަ އެ އޮޑިޓް ރިޕޯޓަކީ އިންޓަރނޭޝަނަލީ ކަނޑައެޅިފަ ހުރި ވަކި ސްޓެންޑަޑްސްތަކަކަށް އިޝޫ ކުރާ އޮޑިޓް ރިޕޯޓްތަކެއް. މި އެހެންވީމަ އެއީ ކޮސްޓު ބޮޑުވާ ގޮތެއް އިނގޭތޯ. ދެން ބެނިފިޓަކީ ކޮބާ ހެއްޔޭ އިނގޭތޯ؟ ބެނިފިޓަކީ ރަނގަޅަށް އޮޑިޓް ކޮށްފަ އިންނަ ތަނެއްގެ މިސާލަކަށް މީރާއިން ޓެކްސް އޮޑިޓަކަށް ދާއިރު އެބޭފުޅުންނަށް ވަރަށް ގިނަ ޓެކްސް އޮޑިޓެއްގެ މީރާގެ ފައިންޑިންސްތައް ވަރަށް ބޮޑަށް މަދުވެގެން ދާނެ. ގިނަ ފަހަރަށް އެއްކަލަ އޮޑިޓް ކޮށްފަ ދައްކަން ޖެހޭ މި ޕެނަލްޓީސް، ފައިން އެއްޗެހި ކުޑަކުރޭ ނޫނީ އިތުރަށް ދައްކަން ޖެހޭ ޓެކްސްތައް ދައްކަން ނުޖެހުން ކަންނޭނގެ މީގެ އެންމެ ބޮޑު ފައިދާއަކަށް ވެގެން ދާނެ. ދެން ހަމަ އެގޮތަށް ބޭންކަކަށް ދާއިރުގަ އެބޭފުޅުން ވެސް ހަމަ އަހާނެ ކޮބާ ހެއްޔޭ އޮޑިޓް ރިޕޯޓް. އޭގަ ކްލީން ނޫނީ އަންކޮލިފައިޑް އޮޕީނިއަންއެއް އިންކަމަށް ވެއްޖިއްޔާ ބޭންކަކުން މިހާރު ފައިނޭންސް ލިބޭނެ. ހަމަ އެގޮތަށް ޝެއާހޯލްޑަރުންގެ އިތުބާރު އުފައްދަން ވެސް ހަމަ އެހާ މުހިއްމު. އަދި އޭގެ އިތުރަށް މި އިންޓަރނޭޝަނަލް ސަޕްލަޔަރުންނާ ނޫނީ ވެންޑަރސްއާ ޑީލް ކުރާއިރުވެސް ނޫނީ ރާއްޖޭ ކޮންޓެކްސްޓަށް ވިސްނާކަމަށް ވެއްޖެ ރިސޯޓްތަކުން ވެސް ވަރަށް ގިނަ ފަހަރު މިހާރު ޕްރޮޖެކްޓްތައް ދޭއިރުވެސް ބަލާނެ އެ ކުންފުނީގެ އޮޑިޓް ރިޕޯޓްތަކާ ހިސާބުތަކަށް. އެހެންވީމަ ވަރަށް މުހިއްމު ކަމަކީ އަޅުގަނޑަށް ދެންނެވޭ އޭގެ ކޮސްޓް ވާސަސް ބެނިފިޓަށް ބަލާކަމަށް ވެއްޖެ ބެނިފިޓް މާ ބޮޑޭ. ހަސަންގެ ތަޖްރިބާއިން އަދި ހާއްސަކޮށް މި އިލްމީ ގޮތުން ވެސް ހަމަ ވަރަށް ފާހަގަކޮށްލެވޭ އިރުޝާދުތަކެއް ތި ހިއްސާކުރެއްވީ އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. އަދިވެސް އެއްފަހަރު ހަމަ ވަރަށް އުފާވެއްޖެ ޕްރޮގްރާމްގަ ބައްދަލުވީމަ. އުއްމީދު ކުރަން ހަމަ ކުރިއަށް ހުރި ޕްރޮގްރާމްތަކުގައި ވެސް އަޅުގަނޑުމެންނަށް އިތުރު މައުޟޫޢުތަކުގަ މައުލޫމާތު ދެއްވުމަށްޓަކާ ބައިވެރިވެވަޑައިގަންނަވާނެ ކަމަށް އިނގޭތޯ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. މި ހަފްތާގެ ޕްރޮގްރާމް ވެސް ނިމުމަކާ ހަމައަށް އައިރު މި އުއްމީދު ކުރަނީ ވަރަށް ބޭނުންތެރި މައުލޫމާތުތަކެއް ތިބޭފުޅުންނަށް ގެނެސްދެވުނު ކަމަށް. ހާއްސަކޮށް މާލީ އަހަރެއް ނިންމާލާއިރު ވިޔަފާރިތައް އޮޑިޓް ކުރުމުގެ މުހިއްމުކަމާ ގުޅޭގޮތުން މައުލޫމާތު ގެނެސްދެވިއްޖެ. މި މައުލޫގަ ތިބޭފުޅުންނަށް ކީދާނެ ތިން ފޮތެއްގެ މައުލޫމާތު އަޅުމެންނަށް ހުށަހަޅާލަދެވިއްޖެ. މީގެ އިތުރުން ވެސް މާލީ ދާއިރާގެ ވަރަށް ފުންނާބު އުސް ބޭފުޅެއް ކަމަށްވާ ހަސަން މުހައްމަދުގެ ފަރާތުން ވެސް ތިބޭފުޅުންނަށް މައުލޫމާތު ހިއްސާކޮށްލަދެވިއްޖެ. އަދި އިންސްޕިރޭޝަނަލް ބިޒްނަސް އޮފް ދަ ވީކްގެ މި ވިޔަފާރީގެ ޕްރޮފައިލުން ވެސް ހަމަ ވިޔަފާރީގެ ކުރިއަށް ވަޑައިގަތުމަށްޓަކާ ބޭނުންވާނެ ހިތްވަރާ އެ ބޭނުންވާނެ މައުލޫމާތު ލިބުނު ކަމަށް މި އުއްމީދު ކުރަނީ. ޕްރޮގްރާމް ބެއްލެވި ހުރިހާ ބޭފުޅުންވެސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަރަށް އަމާން ރައްކާތެރި ދުވަހަކަށް އެދެމުން ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް.